우리 아이들과 정말 많이 불러본 빙고라는 노래 기억하시죠? 어머님들 어릴 때도 아마 많이 불러보셨을 것 같은데요. 자, 오늘은 빙고 노래를 한번 배워볼 거예요. 가사는 지금 보시는 것과 같은 가사인데요. 한번 우리 쭉 읽어볼까요? There was a farmer had a dog and Bingo was his name. Oh, B-I-N-G-O, B-I-N-G-O, B-I-N-G-O and Bingo was his name. Oh. 자, 이 가사는 일단 첫 번째 그 문장만 잘 해석해 보시면 아, 이런 노래구나 라고 전체를 다 이해할 수 있는 가사예요. There was a farmer. Farmer이 있었어요. Farmer은 뭐죠? 농부, 농부 아저씨예요. 근데 그 farmer이 어떤 farmer이냐면 farmer을 꾸미는 어떤 그 뒤에 수식구가 뒤에 있죠. Farmer had a dog. 이게 다 과거형이라서 farmer이 강아지를 가지고 있는데 farmer에게는 강아지가 있는데 and 근데 Bingo가 바로 그 이름이에요. Bingo was his name. Bingo가 바로 그 강아지의 이름이야. 이런 그 가사예요. There was a farmer had a dog and Bingo was his name. Oh, 그러니까 there was a farmer had a dog 까지가 한 문장 and Bingo was his name. Oh,가 한 문장이에요. 그래서 강아지를 가지고 있는 농부가 있었어. 그리고 그 빙고가 바로 그 강아지의 이름이야 라고 이야기를 하는데요. 자, 이 가사에 보면 name o 라고 끝나잖아요. 그 o는 큰 의미 갖지 않으셔도 되고요. 뒤에 가사에 이제 계속 보면 b-i-n-g-o, b-i-n-g-o, b-i-n-g-o and bingo was his name o 이렇게 끝나기 때문에 b-i-n-g-o로 끝나는 이런 라임을 좀 맞추기 위해서 노래 가사에서 이렇게 끝에 아주 귀엽게 o를 지금 붙인 거예요. 그래서 그건 크게 신경 쓰시지 않고 요 가사 잘 기억하셨다면 우리 아이들과 즐겁게 불러볼 건데요. 자, 내용을 정확히 알고 있으니까 아, 아이랑 같이 강아지 인형 가지고 놀 때도 강아지, 이 강아지 이름은 빙고래. 농부 아저씨가 엄청 좋아하는 빙고야. 빙고 이름은 B-I-N-G-O 이렇게 알파벳을 써서 쓰기도 해 라고 우리 아이에게 이야기해 주실 수도 있겠죠. 자, 우리 함께 킨더뮤직의 아주 예쁜 음원으로 빙고 노래 함께 불러보도록 하겠습니다.